ނުގުޅަނީސް ވެސް އައިސް އިންތިޒާރު ކުރެވިދާނެތާ؟ ހަމަ އެއްތާކު ޖެހޭނެ. ގުޅައިގެން މާ އައުމެކޭ، ގުޅުމުގެ ކުރިން އައިސް އިނުމެކޭ، ދެގޮތުން ވެސް މާ އަންނާނީއެއްނު. ދެން ދޭންވީނު. 2 ލައްކަ ރުފިޔާ. 1 ލައްކަ ހަމަވީނު. ހެދީ ޑީލެއް. ބުނިގޮތަށް ތިކޮޅުން ތި ކަންތައް ކުރީ. އެއްބަސްވުމާ އެއްގޮތަށް އަހަރެން މިދެނީ ފައިސާ. މިހިސާބުން މި ހުރިހާ ކަމެއް މި ނިމުނީ. އެހެންވީމަ، މިރަށުން ވީހާވެސް އަވަހަކަށް ފުރާ. އަހަރެން ހުންނާނެ ޖާގަވެސް ހޯދާފަ. އޯކޭނު؟ ހަމަވާނެތަ؟ އަދި އެއްކަމެއް. ދުވަހެއްގެ ކޮޅުން ވެސް ތީ ނަވީންގެ ލޯބިވެރިޔާކަން މަގޭ ކޮއްކޮއަށް އެނގިގެން ނުވާނެ. އަހަރުމެން ދެމީހުން އެއްބަސްވި ކަންތައް މި ނިމުނީ. އެންމެ ކަމެއް ތިކޮޅުން މިސްކޮށްލީ. މަގޭ އަނގައިގަ ޒިބު އަޅުވައިގެން ހުންނާކަށް ނުބުނަމެއްނު. އޭގެ އަގު އަދި އޮންނަން ވާނެ ދޯ. ފަހުން ދެން އެކަމާމެދު ގޮތެއް ނިންމާނެ. އަދި ބުނަންތަ އެއްވާހަކަ؟ މިރަށުން ދާންވީމަ އިނގޭނީ މަށަށް. މަ ބުނިތަން ތި ފެނުނީ. އެ ހިއްޕާލި ޒިޔާދު ބޮލުގަ ވަކި. އޭ، އަހަރެން ހީކުރި ގޮތަކަށް ނުވި. މާ މަކަރުވެރި އަންހެނެއް. ފުރާ ގޮތަކަށް ނޫން ހުރީ. ނުބަޔަށް ހަދާފާނެ އޭނަ އިނގޭ. ހުންނާނެ. 50,000. ހާދަ ބައިވަރެއް ހިފައިގެން ތިއުޅެނީ. ކޮން ބޭނުމެއްގަ؟ އަހަރެން މީ އަބަދު ޓްރެވަލް ކުރާ މީހެއް. އެހެންވެ ރޫމްގަ ނުބަހައްޓާން ވެގެން ބޭގަށް ލައިގެން އުޅެނީ. އެވެސް ވަގަށް ނަގާފާނެތީ. މޮޅުތަކެއް ވެއްޖެއެއްނު އަތުގަ ބެހެއްޓީމަ. އޯކޭ، ދެން އަހަރެމެން ކުރިއަށް ގެންދާނަން. ނަވީންއާ ރަނގަޅަށް ސުވާލު ކުރާތި. މަށަށް ހަމަ ޔަގީން މީ އޭނަގެ ކަމެއްކަން. ސާރާއަށް ފަޅާއެރީމަ މަތިޖަހަން ވެގެން. މަޑުކޮށްބަލަ. އަދި އެއްކަންތައް. މަށަކީ މިރަށަށް ބީރައްޓިއްސެއް. އަޅާލާނެ މީހަކު ނުތިބޭނެއްނު. އަހަރެން މިތަނުން ދޫކޮށްލަންދެން އަހަންނަށް އެހީތެރިވެދީ. ނޭނގެ މިތާ އޮއްވާ ދެން ކިހިނެއް ކަމެއް ހަދާނީކީވެސް. ފެނެއެއްނު ފިލްމުތަކުގަވެސް ބަތަލާ ހޮސްޕިޓަލުގަ އޮއްވާ ގޮސް ހޭއަރުވާލާތަން. އެއީ ބަތަލާއެއްނު. ތީ ވިލަންއެއް. އެހެންވީމަ ހަމަޖެހިލައިގެން އޮވޭ. އެހެން ނޫނަސް އަހަރުމެން ހަމަޖައްސަދޭނަން އެހީތެރިވެދޭނެ މީހެއް. ދެން ދަނީ. ޒާރާ، މިގެއަށް އައިސް؟ އާ، ގެ ތަޅުލާފަ ހުރީމަ ގެޔަށް ނުވަދެވިފަ. މިގަޑީގަ ކިހިނެއްވީ؟ ނަވީން ނުކައި ހުންނާނެކަން އެނގޭތީ ކައްކާލަދޭން ވެގެން މިއައީ. ކައިގެންނޭ މިއައީ. އަހަ، އަސްލު. އެހެންވެއްޖެއްޔާ ހިނގާ މިރެއަށް ކައްކަން. އަބަދު ބޭރުން ކާ އެއްޗެއް ނޫނެއްނު. ދެން އެހާވަރުން ނޫޅުނަސް އޯކޭ ވާނެ. އަހަރެން ކޮށްދޭ ހިތުން ބުނީމަ އެންމެ ރަނގަޅު ނަން ފުރުސަތު ދޭން. ހިނގާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ޒާރާ، މިގޭގަ ކޮން ކަމެއް؟ ނަވީނަށް ކައްކާލަދޭން ވެގެން މިއައީ. ކައްކާލަދޭންށޭ؟ ކޮބާ ސާރާ؟ އޭނަ ނެތް، އޭނަގެ ރަށަށް ގޮއްސަ.